హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ టు రన్ ఇన్ ఆన్లైన్ టీవీ యూట్యూబ్ ఛానల్. నా పేరు శ్రీనివాస్. ఫ్రెండ్స్, మన తెలంగాణలో హైకోర్టుకు సంబంధించిన చాలా రకాల వేకెన్సీస్కి మనము ఆన్లైన్లో అప్లికేషన్ అయితే చేయడం అయితే జరిగింది. దీనికి సంబంధించిన ఎగ్జామ్స్ ఏప్రిల్లో ఉండడం అయితే జరిగింది. మరి కరెక్ట్గా ఎగ్జామ్స్ ఎప్పటి నుంచి వెళ్ళి స్టార్ట్ అవ్వబోతున్నాయి, ఓకే, హాల్ టికెట్స్ ఏ విధంగా డౌన్లోడ్ చేసుకోవాలి, ఎప్పటి నుంచి డౌన్లోడ్ చేసుకోవాలి, అసలు ఎవరికి ఏ ఎగ్జామ్ ఎప్పుడు ఉంది అనే విషయాల గురించి ఈ వీడియోలో నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేయబోతున్నాను. కాబట్టి వీడియోని ఎక్కడ కూడా స్కిప్ చేయకండి. చూడండి, దీనికి సంబంధించిన వెబ్సైట్ లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. అక్కడి నుంచి అయితే ఈ పేజ్కి అయితే వచ్చేసేయండి. ఇక్కడ ఫ్లాష్ అని ఉంది కదండి, లెఫ్ట్ సైడ్ చూడండి. ఆ ఫ్లాష్లో మీకు ఫ్లాషింగ్ కూడా మీకు చూడొచ్చు. సరే, అది వదిలిపెట్టండి. ఇక్కడ చూడండి, రిక్రూట్మెంట్ అని కనబడుతుంది కదండి. సో దీని మీద నేను క్లిక్ చేశాను. సో టచ్ చేసిన వెంటనే మనకి నెక్స్ట్ పేజ్కి అయితే వెళ్తుంది, అంటే వేరే పేజ్కి అయితే తీసుకెళ్తుంది. ఇక్కడ చూడండి, ఫస్ట్ బటన్ ఉన్నది చూడండి, రిక్రూట్మెంట్. సో షెడ్యూల్ ఫర్ ద కండక్టింగ్ కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ అండ్ స్కిల్ టెస్ట్ ఫర్ ద పోస్ట్ ఆఫ్ నోటిఫికేషన్ వైడ్ 102 2025 to 107, అంటే 102 నుంచి 107 నోటిఫికేషన్కి సంబంధించి డేటెడ్ 2/1/2025 రోజు ఇష్యూ చేసినటువంటి నోటిఫికేషన్ సంబంధించి ఇప్పుడు మనం తెలుసుకోబోతున్నాము. చూడండి, 102 నోటిఫికేషన్ నుంచి 107, ఓకే. సో దీని మీద టచ్ చేశాను, ఫస్ట్ దాని మీద. సో టచ్ చేస్తే దానికి సంబంధించిన ఒకటి పీడిఎఫ్ అనేది మనకు డౌన్లోడ్ అవుతుంది. చూడండి, ఇదిగోండి, ఇది మనకి నోటిఫికేషన్ మనకి ఎప్పుడు వచ్చింది అంటే దీనికి సంబంధించిన ఇన్ఫర్మేషన్ ఎప్పుడు వచ్చిందండి, ఏప్రిల్ 3వ తారీఖు అయితే వచ్చింది. సో ఇంత ఫాస్ట్గా అయితే మనము ఆన్లైన్లో అప్డేట్ చేస్తూ ఉంటాము. కాబట్టి ఇట్లాంటి మరిన్ని అప్డేట్ వీడియోస్ మీరు రెగ్యులర్గా పొందాలంటే మన ఛానల్ని ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. ఇది కూడా చూడండి, ఇక్కడ చూడండి, ఇట్ ఈస్ హియర్ బై ఇన్ఫార్మ్డ్ దట్ ద అండర్ ప్రాసెస్. ఎంత చదువుకుంటే కనుక సరే, సెకండ్ పీరియడ్కి వస్తే హైకోర్టు డిసైడెడ్ టు కండక్ట్ ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ టు ద క్యాండిడేట్స్ అప్లైడ్ ఫర్ ద ఫాలోయింగ్ పోస్ట్ యాజ్ డీటెయిల్డ్ ఆర్ బిలో. ఇక్కడ చూడండి, నేమ్ ఆఫ్ ద పోస్ట్ మనకి ఎగ్జామినరు, సిస్టమ్ అసిస్టెంట్స్, ఇట్లా 3 రకాలుగా ఉన్నది. సో డేట్ ఆఫ్ కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ ఎప్పుడు ఉంది చూడండి, ఎగ్జామినర్కి ఏప్రిల్ 18వ తారీఖు ఉంది, షిఫ్ట్ 3, ఓకే. సో సిస్టమ్ అసిస్టెంట్కి ఎప్పుడు ఉందండి, 19th ఏప్రిల్ షిఫ్ట్ 3లో ఉంది. సో అసిస్టెంట్కి ఎప్పుడు ఉందండి, 20 ఏప్రిల్ 2025 రోజు షిఫ్ట్ 3లో ఉండడం అయితే జరిగింది. సో ఇంకా కొంచెం కిందికి వస్తే ఇక్కడ చూడండి, ఇట్ ఈస్ ఫర్దర్ టు ఇన్ఫార్మ్ దట్ ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ అండ్ స్కిల్ టెస్ట్ టైపింగ్ టెస్ట్ ఇన్ ఇంగ్లీష్ విల్ బి కండక్టెడ్ టు ద క్యాండిడేట్స్ అప్లై ఫర్ ద ఫాలోయింగ్ పోస్ట్ యాజ్ డీటెయిల్ బిలో. సో ఎవరైతే వీరికి అప్లై చేశారో, ఈ కాపీస్టులు, టైపిస్టులు, కంప్యూటర్ ఆపరేటర్స్ ఎవరైతే వీరు అప్లై చేశారో వీళ్ళకి చూడండి ఎగ్జామినేషన్ ఎప్పుడు ఉంది, కాపీస్టులకి ఏప్రిల్ 18వ తారీఖు అయితే ఉంది, ఓకే. సో వీరు ఇదేంటండి, సిబిటి అండ్ స్కిల్ టెస్ట్ ఇది కూడా. సో కాపీస్టులకి 18 ఏప్రిల్ ఉంది షిఫ్ట్ 1లో, అండ్ టైపిస్టులకు 18 ఏప్రిల్ షిఫ్ట్ 2లో ఉంది. కంప్యూటర్ ఆపరేటర్ వాళ్ళకి 19th ఏప్రిల్ 2025 రోజు షిఫ్ట్ 2లో ఉంది. సో హాల్ టికెట్స్ ఎప్పటి నుంచి డౌన్లోడ్ చేసుకోవచ్చు అంటే ఇదిగోండి, ద హాల్ టికెట్స్ ఆఫ్ ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ స్కిల్ టెస్ట్ ఆఫ్ ఆల్ ద కన్సర్న్ క్యాండిడేట్స్ విల్ బి అవైలబుల్ ఇన్ ద వెబ్సైట్ ఫర్ ద హైకోర్ట్ ఫ్రమ్ 8th ఏప్రిల్ 2025 ఆన్వర్డ్స్ నుంచి అయితే మనకు హాల్ టికెట్స్ అయితే డౌన్లోడ్ చేసుకోవచ్చు. సో వెబ్సైట్స్ లింక్కి సంబంధించి నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఏమైనా డౌట్ ఉన్నా కూడా ఈ హెల్ప్ డెస్క్ నెంబర్కి కూడా మీరు కాల్ చేయొచ్చు. సో మళ్ళీ ఒకసారి బ్యాక్ వస్తే కనుక ఇంకోటి ఉంది కదా, మనం ఇలా హైకోర్టు అండ్ లోకల్ కోర్ట్స్ రెండు కూడా డిస్ట్రిక్ట్ కోర్ట్స్కి అప్లై చేయడం అయితే జరిగింది, అవునా కదండి. సో ఇక్కడ సెకండ్ ఓపెన్ చేస్తున్నాను చూడండి ఇక్కడ, ఓకే. సో ఈ సెకండ్ దాని మీద క్లిక్ చేస్తే సో ఈ విధంగా డౌన్లోడ్ చేసుకుంటే, డౌన్లోడ్ చేసిన వెంటనే మీకు ఈ విధంగా ఓపెన్ అయిపోతుంది. సో ఇందులో కూడా చాలా రకాల వేకెన్సీస్ అయితే ఉండడం అయితే జరిగింది, అవునా కదా. ఇది కూడా చూడండి, డేట్ వచ్చేసి మీకు ఏప్రిల్ 3వ తారీఖు వచ్చింది. సో ఇట్లా రెగ్యులర్గా నేను నోటిఫికేషన్ వచ్చిన వెంటనే ఎట్లా అప్లికేషన్ చేసుకోవాలి ఏంటి అనేది క్లియర్గా అప్డేట్ ఇస్తూ ఉంటాను. కాబట్టి మన ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. ఫర్దర్గా మీకు ఏమైనా డౌట్స్ ఉన్నా కూడా నా కామెంట్లో అడగండి, చెప్తాను. సో ఇక్కడ నోటిఫికేషన్ నెంబర్ చూడండి, నోటిఫికేషన్ నెంబర్ 2 to నోటిఫికేషన్ నెంబర్ 7 వరకు కూడా ఇందులో ఏమేమి వేకెన్సీస్ ఉన్నాయి ఎప్పుడు అనేది కూడా ఇప్పుడు చూద్దాం. చూడండి, సో ఇక్కడ చూడండి, సో హైకోర్టు డిసైడెడ్ టు ద క్యాండిడేట్ ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ టు ద క్యాండిడేట్ అప్లైడ్ ఫర్ ద బిలో పోస్ట్ యాజ్ డీటెయిల్డ్ బిలో. సో ఇక్కడ చూడండి, ఎగ్జామినర్. సో ఇక్కడ హైకోర్టులో ఎగ్జామినర్స్ ఉన్నాయి, ఇక్కడ మన డిస్ట్రిక్ట్ కోర్టులకు సంబంధించిన ఎగ్జామినర్స్, అందులో జూనియర్ అసిస్టెంట్స్, ఇందులో జూనియర్స్. కొంచెం కన్ఫ్యూజ్ కాకండి, నో ప్రాబ్లం. జాగ్రత్తగా వీడియోని లేకపోతే ఈ నోటిఫికేషన్ని చదవండి ఖచ్చితంగా. నోటిఫికేషన్ మీరు చదువుకుంటే ఈజీగా అర్థమైపోతుంది. సో ఇక్కడ చూడండి, ఎగ్జామినర్ సంబంధించి కంప్యూటర్ బేస్డ్ ఎగ్జామ్ ఎప్పుడు ఉందండి, మీకు మనకు ఏప్రిల్ 15th రోజు అయితే ఉంది.
షిఫ్ట్ 3లో ఉంది. అండ్ జూనియర్ అసిస్టెంట్కి సంబంధించి 16th ఏప్రిల్ ఉంది 2025 షిఫ్ట్ 1, 2, 3. అయితే ఇక్కడ నోటిఫికేషన్స్ నెంబర్స్ చూడండి, మీరు కన్ఫ్యూజ్ కావద్దండి. నోటిఫికేషన్ నెంబర్ చూసి ఎగ్జామ్ ఎప్పుడు ఉందో డిసైడ్ కండి. సో మీరు ఇది అరే అక్కడ ఎగ్జామ్ ఉంది, నేను 18వ తారీఖు అనుకున్నా, ఇంకేదో అనుకున్నా అంటే పప్పులో కాలేస్తారు. నేను మరీ చెప్తున్నా, మీరు అప్లికేషన్ చేసిన నోటిఫికేషన్ నెంబర్ ఎంత అనేది చూసుకొని మీ ఎగ్జామ్ ఎప్పుడు అనేది డిసైడ్ కండి. ఓకేనా, కన్ఫ్యూజ్ కాకండి. సో నెక్స్ట్ వచ్చేసి ఇక్కడ జూనియర్ అసిస్టెంట్ చూడండి, ఏప్రిల్ 16th రోజు ఉంది, షిఫ్ట్ 1, 2, 3 ఉంది. అండ్ ఫీల్డ్ అసిస్టెంట్ చూడండి, ఏప్రిల్ 20 అసిస్టెంట్ ఎప్పుడు ఉందండి, ఏప్రిల్ 20 షిఫ్ట్ 1లో ఉంది. రికార్డ్ అసిస్టెంట్ కూడా చూడండి, ఏప్రిల్ 20, 2025 షిఫ్ట్ 2లో ఉంది. ఓకే, ఇక్కడ మరికొన్ని కూడా ఉన్నాయి చూడండి. ఇట్ ఈస్ ఫర్దర్ టు ఇన్ఫార్మ్ దట్ స్కిల్ టెస్ట్ టైపింగ్ టెస్ట్ ఇన్ ఇంగ్లీష్. సో కింద మెన్షన్ చేసిన వాళ్ళకి అది కూడా ఉంది. అది ఎప్పటి నుంచి అంటే కాపీస్ట్ వాళ్ళకి ఏప్రిల్ 15th రోజు షిఫ్ట్ 1లో ఉంది. అండ్ టైపిస్ట్ వాళ్ళకి ఏప్రిల్ 15th రోజు షిఫ్ట్ 2లో ఉంది. సో ఇది కూడా హాల్ టికెట్స్ ఎప్పటి నుంచి మనం డౌన్లోడ్ చేసుకోవచ్చు అంటే కనుక ఇక్కడ చూడండి, ద హాల్ టికెట్స్ ఆఫ్ ద కంప్యూటర్ బేస్డ్ ఎగ్జామినేషన్ ఆర్ స్కిల్ టెస్ట్ ఆఫ్ ఆల్ ద కన్సర్న్ క్యాండిడేట్స్ విల్ అవైలబుల్ ఇన్ ద వెబ్సైట్ ఫ్రమ్ 8/4/2025 నుంచి అయితే మన హాల్ టికెట్స్ అయితే ఆ వెబ్సైట్లో లింక్ మనం అవైలబుల్లో ఉన్నాయి. సో హైకోర్టుకి సంబంధించిన లింక్ అది, ఇది వెబ్సైట్ లింక్. మీరు ఏమైనా డౌట్ ఉన్నా కూడా ఈ హెల్ప్ డెస్క్ నెంబర్కి కాల్ చేయొచ్చు, లేదా మనకేమైనా మీకు ఇంకా డౌట్ ఏమైనా ఉంటే మన కామెంట్ సెక్షన్లో అడగండి, నేను మీకు రిప్లై ఇవ్వడానికి అయితే ప్రయత్నిస్తూ ఉంటాను. ఫ్రెండ్స్, ఇది ప్రజెంట్ అయితే మనకు హైకోర్టులో ఉన్నటువంటి లేటెస్ట్ అప్డేట్. మరి హాల్ టికెట్స్ ఎప్పటి నుంచి డౌన్లోడ్ చేసుకోవాలనేది చెప్పాము. ఆ వచ్చిన వెంటనే కూడా దానికి సంబంధించిన వీడియో తీసి ఎట్లా డౌన్లోడ్ చేయాలనేది వీడియో మనం పోస్ట్ చేస్తూ ఉంటాను. థ్యాంక్ యూ ఫ్రెండ్స్, షేర్ చేయండి వీడియోని, ఒక లైక్ చేయండి, కామెంట్స్ ఏమైనా ఉంటే కామెంట్లో అడగండి. థ్యాంక్ యూ.